আজকেও কুটুম খেশর বিষয়ে আবার নতুন করি কিছু মাত মাততাম। অনেকে কইতা পারইন যে ইগুর শরম হায়া নাই, ইগু খালি কুটুম অকলরে লইয়া মাতে, শরমর কুটুম অকলরে লইয়া। কিন্তু কুন্তা করার নাই ভাই, আমি না মাতলে আর মাততো কে কইন চাইন আপনারা। তবে আইজকুর বিষয়টা একটু ভিন্ন, আইজকু অউ বিষয়টা লইয়া মাততাম। কুটুম খেশো যারা ফাকানি যায় না নি, এরার মাঝে সাধারণত দুই পক্ষ থাকে। এক পক্ষ অইলো গি এরা টেবুলো খানিত বইবো, বইয়া কইবো, "আপনারা কেউ কষ্ট করার দরকার নাই, আপনারা খানি দিছইন, খানিত শরম নাই, আমরা আমরা খাইমু।" আরেক পার্টি আছইন ভাই, যেটা আমার লাখান, ইতার একটু শরম হায়া বেশি। ইতা কিতা করে জানইন নি? ইতার প্লেটো আপনে কুন্তা না লইয়া দিলে ইতা খাইন না। আইজকু আমি তারার পক্ষে কিছু মাতমু ভাই, এরা উপাস থাকছইন, আপনারা কইন চাইন। এখন কথা অইলো গিয়া, আমার লাখান যারা থাকে, এরা পয়লা বইবো, বওয়ার পরেউ এরার গালাত যেগু থাকে, ইগে তারার বর্তনো ভাত লইয়া দিলো, এরপরে কেউ আনি একটু মাছ বিরান দিলো আনি। হে কুন্টায় কুন্টায় খাইবো, কুন্টায় কুন্টায় খাইবো। হে যদি দেখইন কুন্টায় কুন্টায় খার না নি, তার মানে তার মজা লাগছে। আপনাইন্তর অনুরোধ, আপনারা গরুর মাংস আনি ডালবা না। মাছ বিরানো গরুর মাংস খাইন কিলা, আমার জিন্দেগিতে আমি জানি না রে ভাই। কেউ যদি কুন্টায় কুন্টায় খায়, বুঝবা যে তার হঠাৎ করি মজা লাগি গেছে, আস্তে আস্তে করি খার। আপনারা দয়া করি ইনোর মাঝে আনি গরুর মাংস দিবা না, বুঝছইন নি? এরপরে তার যদি ভালা না লাগে রে ভাই, হে কিতা করবো জানো নি? এগুলো মাছ ইখান তুলিয়া থই দিবো, থইয়া হে অন্য কুন্তা লওয়ার চেষ্টা করবো। আরো একটা জিনিস কইরাম ভাই, কেউ যদি দেখইন না নি, হে তোরে সে এক জোরে, এক জোরে, এক জোরে ধরে খার, মানে তার বর্তনো ভাত শেষ, এরপরে ইবা ইবা চার না, হে তার তুরা তুরা করি খার। তা আপনে কিতা করবা? আপনে এগুলো দিতাম নি কইবা না। আইজ এখান জিনিস কইরাম রে ভাই, দিতাম নি কইয়া কেউরে কুন্তা দিলে, একে কইবো নি দক্কা, দিলেই আনিয়া, এমনেউ খাইবো। কিন্তু ইনো একটা কারণ আছে। এখন আপনে হে বা তুলে চাইছে খার, আপনে আনি দিরা, হে কিন্তু দেখে, ইটা বুঝা যায় ভাই, তুলে চাইলে বুঝা যায় যে আশেপাশে কে কিতা করে, ইটা কিন্তু বুঝা যায়। তো হে কিবা তুলে দিলে কুন্টায় খার, হে দেখে আর যেন আপনে আনি তারে ভাত দিরা, হে লইয়া কইবো, "আচ্ছা, আর কাম নাই।" এর মানে না যে আপনে আর দিতা না, কাম নাই, এর মানে অইলো গি যে আবার দেও, এলা, লা, আর দিবা না, দিবা না, এর মানে অইলো দেও, দেও। আর কেউর যদি নিয়ত থাকে, হে খাইতো না, হে আগলা প্লেট হরাইলো, "জি না, জি না, দিবা না, দিবা না, আমার পেট ভরি গেছে", এর মানে অইলো আর দিতা না। এর বাদে মায়া করা যাইবা না, এর বাদে যদি মায়া করা যায়, কেউ প্লেট হরানির পরে যদি জুরে দেওয়াত লাগে না নি, ইতারে কয় সিলেটি ভাষায় ওয়াঙ্গি। খবরদারি, ওয়াঙ্গি জিনিসটা করবা না, আপনার জিনিসপত্র নষ্ট অইবো। কারণ হে তার খেয়াল নাই। আচ্ছা, মানষে কুনু প্লেট হরাইলে না, এর মানে অইলো গি রে ভাই, আমার আর খেয়াল নাই, আপনে দিবা না। এরপরে দেওয়াত যাইন যদি জিনিসটা কিন্তু অন্যায়। কিন্তু প্লেট না হরাইলে, যতবিল পর্যন্ত প্লেট হরাইছে না, অতবিল পর্যন্ত আপনে দেওয়াত থাকবা, দেওয়াত থাকবা, দেওয়াত থাকবা। তবে অনুরোধ, একটা জিনিসর জাগাত আরোখান জিনিস দিবা না। হে কিমান গরুর মাংস খার, আপনে আনি দিলে খাসির মাংস। কিমান হুকইন তার ভালা লাগছে, কুন্টায় কুন্টায় হুকইন খার। আপনারা কিতা কইন জানি না, আমরা বিনোদীর মাঝে হুকইন কই। তো হুকইন খার, কুন্টায় কুন্টায়, এখন আপনে কিতা করবা? আপনে আনি দিলে টেঙ্গা, আল্লাহর দোয়াই টেঙ্গাত কেউ হুকইন আর টেঙ্গায় খাওয়া যায় না, কইন চাইন। হে কিবা শরমে গরমে খাইলা, কিন্তু ইটা একটা জুলুম অই যায়, মজলুম অই যায় হে। খবরদার, ইতা করবা না। কুনু কুটুমে দেখইন যদি হে এলা কুন্টায় কুন্টায় খার, তার শেষ অইটা শেষ অইটা, আপনে আনি এক জোরে দিলাইবা না। আর প্লেট হরাইলে দিবা না। ভিডিও শেষ করার আগে একটা কথা কইরাম, কুটুম খেশো যখন খানিত বইবা না নি, আপনারা ঘরর সবাই উবাইয়া বইবা না, দুই একজন থাকবা। ভাবি টাইপর কেউ থাকইন যদি একজন, আর বেটা মানুষ একজন। বেটা মানষে বেটাইন্তরে তুলিয়া দিবা, আর বেটি মানষে বেটিন্তরে তুলিয়া দিবা। সারা দিন আইয়া উবাইও না নি, শরমে মানষে খাইতো কিলা? আর আমার মতো যে, হে তো আর মরবো। যাইতা কানো কইন চাইন আপনে।